พี่น้อง สวัสดีค่ะพี่น้อง สวัสดีสู่ผู้สู่คนค่ะ โอ้ย แดดมาแยงตาข่อยแท้ที่นี่ อยากวิวสวยหลายกะ เอามือป้องไว้เด้อค่ะ มันแดด มาสวัสดีสู่ผู้สู่คนเด้อค่ะพี่น้อง มาดามน้อยสีกำลังอยู่ในระหว่างรอฟังผลตรวจโควิดจ้า แล้วก็อยู่หม่องที่ทำงานเพิ่นกะหยุดให้แล้วค่ะ หยุดให้ 5 มื้อก่อน ก็เฮาอยู่ในระหว่างดูอาการ แล้วก็รอฟังผลตรวจค่ะ ผลตรวจก็ส่งไปมื้อวานนี่ล่ะพี่น้อง เพิ่นก็ซ้าๆ ส่งไปมื้อวาน ข่อยไปสาย เพิ่นก็เลยว่าผลตรวจน่ะสิส่งไปแล็บมื้อนี้ แล้วก็ฮู้ผลมื้อแลง เดี๋ยวหัวหน้าที่ทำงานเพิ่นก็สิโทรมาถามค่ะ ว่าเป็นจั่งใด เพราะว่าเพิ่นสิได้ส่งตารางงานข่อยน่ะ หาวิคอเรียมาแทนค่ะ พี่น้อง ก็มาอยู่ไร่อยู่สวนอยู่นาไปพี่น้อง เบิ่งบักผักเบิ่งหญ้า เบิ่งผักเบิ่งหญ้า เบิ่งดอกไม้ไป ว่าสิเข้าป่าไปเก็บเห็ดค่ะ ก็ยังบ่ทันได้ไปฮอดไสอยู่ เสียงก็ยังเป็นแหบๆ เด้พี่น้อง ข้าวก็ยังบ่ทันคิดอยากคิดหยังอยู่ค่ะ ค่ะพี่น้อง ข่อยก็บ่มีหยังหลาย ถ้าผู้ใดมาเยี่ยมมายามถามข่าวมาดามน้อยสีไปซ้าแหน่ ก็ขออภัยไว้หลายๆ เด้อค่ะ แต่ก็สิไปหาสู่ผู้สู่คนค่ะพี่น้อง ขอบคุณสำหรับกำลังแรงใจหลายๆ ที่พี่น้อง พี่ๆ น้องๆ ที่ถามข่าวถามคาวเด้อค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันสู่ผู้สู่คน ร่ำรวยร่ำรวยกันค่ะ สวัสดีค่ะ